মুহতারাম হাজিরিন কেরাম, আমি আপনাইনতর সামনে পরওয়ারদিগারে আলমর কালামে মজিদর প্রায় 6666 আয়াতর মাঝে থাকি ছোট্ট এক দুইখানা আয়াতর টুকরা, একখানা আয়াতর টুকরা তিলাওয়াত করছি। অউ আয়াতরে সামনে রাখিয়া মুখতসর আলোচনা করিয়া আমার কথারে আমি ইতি টানার চেষ্টা করমু। তবে তার আগে বারগাহে খোদাবন্দিতে আরজ করি, হে আল্লাহ, আমাকে এমন দুই চাইরটা কথা কওয়ার তৌফিক দেও, যে কথায় আমার এবং আপনাইনতর দুনিয়া আখিরাতর ফায়দা অয়। আমিন। আল্লাহ অইলা আল্লাহ, আল্লাহ অইলা, মাতো না, আল্লাহ, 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 আল্লাহ। ই আল্লাহর জাতি নাম অইলো আল্লাহ। আর তান গুণবাচক একাধিক নাম আছে, 99 নাম কইন, আরো বেশও আছে। সুবহানাল্লাহ কও না। এর মাঝে থাকি এক নাম অইলো সুবহান। এক নাম অইলো কিতা? সুবহান। এক নাম কিতা? সুবহান। হায় রে হায়। যেলাখান এক নাম সুবহান, এক নাম অইলো রব, এক নাম অইলো করিম, এক নাম অইলো গফুর, এক নাম অইলো জব্বার, এক নাম অইলো গফফার। ইলাখান আল্লাহর বহুত সিফতি নাম অকল আছে। এর মাঝে থাকি এক নাম অইলো সুবহান। কিতা নাম? মাতো না কিতা? সুবহান। সুবহান শব্দর আমরার গাওয়ালি ভাষায়, সিলটি ভাষায় অর্থ অইলো যে জাতে কেউ যেতা পারইন না, অতা যেইন পারইন, এর নাম অইলো সুবহান। কেউ যেতা পারইন না, অতা যেইন পারইন, এর নাম কিতা? এর নাম কিতা? সুবহান। হায় হায়। আর হি তো সুবহান, পবিত্র, সুবহানাল্লাহ, আল্লাহ পবিত্র। কিন্তু তার সিসার বন্ধ করিয়া একেবারে তর্জমা অইলো যেখান, ইখান অইলো সুবহান, অউ জাতর নাম, কেউ যেতা পারইন না, অতা যেইন পারইন, এর নাম সুবহান। এর কারণে আমার আল্লায় তার হাবিবরে এই যেন রজব মাসর মধ্যে সফর করাইলো, উম্মে হানির ঘর থাকি হাতিমে কাবা, হাতিমে কাবা থাকি জমজম কুয়ার ফারো, আর জমজম কুয়ার ফারো নিয়া অপারেশন, অপারেশন করিয়া মাইনর অপারেশন নায়, আবার general operation, heart surgery, আবার দেশি ডাক্তার দি নায়, বিদেশি ডাক্তার দি, বিদেশি ডাক্তার বলতে লন্ডন আর আমেরিকার ডাক্তার নায়, আল্লাহর নূরর তৈরি ফিরিস্তা ডাক্তার। আর এরপরে নিয়া যাত্রা বিরতি করাইলো বায়তুল মকদিস, এর বাদে স্টেশন ধরাইলো সিদরাতুল মুনতাহা, ইনদা সিদরাতিল মুনতাহা, ইনদাহা জান্নাতুল মাওয়া, ইনদা সিদরাতিল মুনতাহা, ইনদাহা জান্নাতুল মাওয়া। ও আল্লাহু আকবার। আর সিদরাতুল মুনতাহা থাকিয়া ডাইরেক্ট আল্লাহর আরশো। আরো জোরে কও না। সুবহানাল্লাহ। আমরার নবী যে সাইয়্যিদুল মুরসালিন, আমরার নবী যে ইমামুল মুরসালিন। আল্লাহু আকবার, কও আল্লাহু আকবার। আমরার নবী অইলা সব নবীর সর্দার। অউ দেখো, আমার আল্লায় মেরাজর সফর করাইছে, আমার আল্লাহর হাবিবরে দাওয়াত দিয়া আল্লায় নিছে তার রাজদরবারো। কানো নিছে? মাতো না, কানো নিছে? আর মুসা আলাইহিস সালাম আল্লাহর লগে দেখা করতা করি গেছইন কুহে তুরো। একজন গেছইন আর একজনরে নিছইন। সুবহানাল্লাহ কও না। যাওয়ার দাম বেশ না নেওয়ার দাম বেশ? যাওয়ার দাম বেশ না নেওয়ার দাম বেশ? ইয়া আল্লাহ, নাতিনরে বিয়া দিছইন, আর এখন হীরাত আইতো নাতিন জামাই, কয়, "জি না, ইলা যাইতাম নায়, নেওয়াত আওয়া লাগবো।" ফাটাইন নি না ফাটাইন না? তালিবস্য ফাটাইন নি? মাতো না। জি, ফাটাইন নি তালিবস্য? সুবহানাল্লাহ। কেনে বেটার দাম বাড়ি গেছে। কউন আল্লাহু আকবার। কয়, "আমি যাইতাম নায়, নেওয়া লাগবো।" হায় হায়, দাম বাড়ি গেলে রে ভাই নেওয়া লাগে, আর দাম কম থাকলে যাওয়া লাগে। এর কারণে মুসা নবীর থাকি আমরার নবীর দাম, মুসা নবীর থাকি আমরার নবীর দাম, খালি মুসা নবী নায়, সব নবীর থাকি আমরার নবীর দাম বেশি। আমরার নবী অইলা সাইয়্যিদুল মুরসালিন, আমরার নবী অইলা ইমামুল মুরসালিন, আমরার নবী অইলা খাতামুন নাবিয়্যিন, ঠিক না বেঠিক? অউ আমার আল্লায় তার হাবিবরে সফর করাইয়া নের, কিতার লাগি নের? সুবহানাল্লাহ। শেষ করি তো। কিতার লাগি নের? সুবহানাল্লাহ কও না একবার। গুরুত্বপূর্ণ একটা বিষয়রে আমার আল্লায় নিজে জিম্মাদারি বুঝাইয়া দেওয়ার জন্য নের। অপরদিকে আল্লাহর রসুলর চাচা যেইন মাথার উপরে ছায়া হিসাবে সবসময় থাকতা, আর আল্লাহর রসুলর আজওয়াজে মুতাহহারাতর মাঝে অন্যতম হযরতে খাদিজাতুল কুবরা, যেইন দুঃখে সুখে আল্লাহর রসুলর সাথী আছলা, হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা দুইওজনে ইন্তেকাল করিলাইছইন। এখন আল্লাহর রসুল পরেশান, চিন্তিত। আমার আল্লায় কয়, "তুমারে ভ্রমণ করাইয়া ইতা পরেশানি তুমার মন থাকি দূর করাইয়া।" রাষ্ট্রীয় কাজ করার বাদে মাঝে মাঝে সরকার প্রধান অকল বিভিন্ন পার্কো যাইন না নি বাবা, ওয়ালি চক্কর দেওয়া যাইন নি না যাইন না? কইন গেলে মিজাজটা কিছু ফ্রেশ অইবো। আল্লাহু আকবার। আমার আল্লায় কয়, ও আমার হাবিব, তুমার চাচায় তুমারে সর্বদা সহযোগিতা করতা, তাইন দুনিয়ার থাকি বিদায় অই গেছইন। খাদিজাতুল কুবরায় তুমারে সবসময় ছায়ার মতো লগে থাকতা, তাইন বিদায় অই গেছইন। চিন্তা করিও না, তুমারে আমি সফর করাইলিয়ার আমার হেড অফিস পর্যন্ত। হায় হায়, অউ উম্মে হানির ঘর থাকি হাতিমে কাবা। আর কইছলাম, ই ঘটনাটা আমার আল্লায় বয়ান শুরু করবার সময় কয় সুবহান। কয় কিতা? সুবহান। কিতা কয়? সুবহান। পয়লা শুরু করতেউ কয় রে, ইতা যেতা কাম করছি, ইতা এন দ্বারা সম্ভব, কেউ যেতা পারইন না, অতা যেইন পারইন এন দ্বারা। জুরে কও না সুবহানাল্লাহ। 3টা 45 মিনিট 11 সেকেন্ডর সময়, হে হাতিমে কাবার থাকি, জমজম কুয়ার পার থাকি রওয়ানা, সুবহানাল্লাহ। আর বাইতুল মকদিস যাত্রা বিরতি করিয়া সিদরাতুল মুনতাহাত স্টেশন ধরিয়া, এর বাদে আল্লাহর আরশ, এর ভিতরে বেহেশত দুজখ সারা পরিদর্শন করাইয়া, ইহা তক কে কুহে তুর পর্যন্ত পরিদর্শন করাইয়া, আবার ফিরাইয়া আনিয়া তার হাবিবরে জাগাত পৌঁছাইয়া দে। ঘড়ির কাঁটা দেখা যায় 3টা 45 মিনিট 11 সেকেন্ড জাগাত। ইতা কার দ্বারা সম্ভব? কেউ যেতা পারইন না, অতা যেইন পারইন এন দ্বারা। সুবহানাল্লাহ কও না। কার দ্বারা সম্ভব? কেউ যেতা পারইন না, অতা যেইন পারইন এন দ্বারা। ঠিক না বেঠিক? আর এন নিয়ন্ত্রণে অইলো কুল কায়নাত। ই যেইন ঘটাইছইন ইতা, এন নিয়ন্ত্রণে অইলো কিতা? কুল কায়নাত। এন নাগালর বাইরা কেউ না। وهو أحاط بكل شيء علما، وهو أحاط بكل شيء علما। কও আল্লাহু আকবার। বাংলাদেশর প্রধানমন্ত্রী মনো করিলাউক্কা যাইতা শরীফগঞ্জ, আর জকিগঞ্জো আইছইন। এখন ই রোডো ই সময় পুলিশ থাকবা নি? মাতউক্কা, থাকবা নি? পুলিশ থাকবা নি? ইয়া আল্লাহ, খালি পুলিশ নায়, কত বাহিনী থাকবা। আর ই রোডেদি তুমার রিক্সা চলে, ঠেলা চলে, ট্রাক চলে, বাস চলে, কার চলে, লেটে চলে, আর কত জাত গাড়ি চলে না চলে না? যেমনে প্রধানমন্ত্রী আইছইন জকিগঞ্জ, ইতা মনো করিলাউক্কা শরীফগঞ্জ, পুলিশ অকলে কইবা, "এই রিক্সা সাইড করো, পরবর্তী নির্দেশর আগে চাক্কা ঘুরাইবায় না। এই লাইটে সাইড করো, পরবর্তী নির্দেশর আগে চাক্কা ঘুরাইবায় না।" ইতা করইন নি না করইন না? আর যেমনে প্রধানমন্ত্রী অখান পাস অইয়া গেলা গিয়া, কয়, "তুমরার গতিতে চলো।" আল্লাহ কও না। অলাখান আমার আল্লায় তার হাবিবরে নিবার সময় কয়, "এ চন্দ্র, জাগাত থাকবায়, পরবর্তী নির্দেশর আগে লড়াচড়া করিও না। হে বাতাস, তুমি জাগাত থাকো, পরবর্তী নির্দেশর আগে লড়াচড়া করিও না। হে সময়, তুমি জাগাত থাকো, পরবর্তী নির্দেশর আগে লড়াচড়া করিও না।" আমার আল্লাহর নির্দেশরে লঙ্ঘন করবার শক্তি কেউরর আছে নি? কেউরর আছে নি? না, শুধু তুরা আমরার আছে। আমরারে তুরা মুহলত দিলাইছে জিন্নাত আর ইনসানরে। কয়, "মুহলত দিয়ার যে, নিশ্চিন্ত অইও না, আমি ছাড় দেই, ছাড়িয়া দেই না।" সুবহানাল্লাহ কও না। আমি কিতা দেই? ছাড় দেই, ছাড়িয়া দেই না। ই আল্লায় ছাড় দিছে করি মনো করিও না নিশ্চিন্ত অইগেছো। ও ভাই, আল্লায় ছাড়িয়া দেয় না। ই আমার আল্লায় যখন নির্দেশ দিছে, সূর্য চন্দ্র তুমি জাগাত থাকো, ঘড়ি তুমি জাগাত থাকো, হকল যার যারির জাগাত থাকো, কুনু মখলুকাতরে ভাই আল্লাহর কুনু হুকুমরে লঙ্ঘন করে না। একমাত্র জিন্নাত আর ইনসান, এরারে তুরা মুহলত আল্লায় দিলাইছিল, আর অনো মাঝখানো তুরা মস্তানি করিলে। কিন্তু ফিরিয়া জাগাত যাওয়া লাগবো, বিকল্প কুনু রাস্তা নাই, ঠিক না বেঠিক? সুম্মা ইলাইনা তুরজাউন, সুম্মা ইলাইনা তুরজাউন, সুম্মা ইলাইনা তুরজাউন। ফিরিয়া আমার কাছে আসাই লাগবে, বিকল্প কুনু রাস্তা নাই। আইনাল মাফার, বাগিয়া যাইবা এখানো, ডাইন বাজু আমার, বাউ বাজু আমার, উপর বাজু আমার, নিচ বাজু আমার, ঠিক না বেঠিক? এর কারণে তো কবিয়ে বড় সুন্দর করি কইন না নি, پہ دنیا کے بک بک عبث جان کھپائی، نہ دیا منزل عقبیٰ کا مجھے راستہ دکھائی، ملکا ذکر تو گویم کہ تو پاکی و خدائی، نہ روم من بجز آں رہ کہ تو آں رہ بنمائی۔ تو خداوند یمینی، تو خداوند یساری، تو خداوند زمینی، تو خداوند سمائی۔ কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, তা অইলে ই আল্লায় হকলতারে হার্ট ব্রেক করাইয়া তার হাবিবরে নেওয়াইতো পারে নি না পারে না? পারে। কারণ এইন অউ জাত, কেউ যেতা পারইন না, অতা যেইন পারইন, এইন অইলা সুবহান, এইন অইলা কে? সুবহান। আমার আল্লায় ই ঘটনা বয়ান শুরু করে সুবহান কইয়া। কয়, "সুবহানাল্লাযী আসরা, সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারাম ইলাল মাসজিদিল আকসা আল্লাযী বারাকনা হাওলাহু লিনুরিয়াহু মিন আয়াতিনা ইন্নাহু হুয়াস সামিউল বাসীর।" আল্লাহু আকবার। হায় রে হায়, উম্মে হানির ঘর থাকিয়া হাতিমে কাবাত, যেইনতাইন বয়তুল্লাহ শরীফ তশরিফ নিছইন, এইনতাইন বুঝ পাইরা হাতিমে কাবা কাহাকে বলে। আল্লাহ, আমরারে হাতিমে কাবাত নিয়া তুমার কুদরতি পাও সজিদা বারবার দিবার তৌফিক দেও। কও আমিন। দিল থাকি কও আমিন। দিল থাকি কও আমিন। আল্লাহ, হাতিমে কাবাত নিয়া আমরারে তুমার কুদরতি পাও সজিদা না দেওয়াইয়া মউত দিও না। আর হাতিমে কাবাত গিয়া যুদি কেউ আল্লাহর কুদরতি পাও সজিদা দিলায়, আর সইজদা দিবার সময় যুদি আল্লাহর ঘরর ওয়ালর কান্দা লইয়া একবারে সইজদা দিলাইতো পারে, তা অইলে গুয়াকে সে আল্লাহর কালা ঘরর ভিতরে সইজদা দিছে। কারণ কুরাইশ অকলে শেষে যখন তুমার নির্মাণ করইন পরবর্তী পর্যায়ে, তখন তো তারা অউ যেন তুমার পুরানা যেলাখান আছিল কতখান বার করা, অখানাইন থইয়া তারা কিতা করছিল, ওয়াল করছিল। পরবর্তীতে ইজমায়ে উম্মত অইগেলো, আল্লাহ আশ্রা করতায় পারতায় নায়। এর কারণে কিয়ামত পর্যন্ত ইখান অলা থাকবো। আল্লায় অউ সরকার আইলা অনে, এইন অখানাইন হারাইলা অনে, হউ সরকার আইলা অনে, তান ক্ষমতা দেখাইতা করি বার করলা অনে, অতা বেড়াছেড়া থাকলো অনে, ইজমায়ে উম্মত অইগেছে বিধায় ইখানাইন আল্লাহর ঘরর মেইন ঘরর কিছু অংশ এই হাতিমে কাবার দিকে বাড়ানো অইছে। এখন ইনো গিয়া যুদি নমাজ পড়ে, তা অইলে গুয়াকে হে আল্লাহর কালা ঘরো নমাজ পড়লো। সুবহানাল্লাহ। আর ইনো তো আল্লাহর ঘরর মিজাবে রহমত নাই রে, সুবহানাল্লাহ। এর কারণে এখন তুমার তারা কর্তৃপক্ষে করে কিতা, মেঘর ঝড়ি উড়ির আলামত দেখিলে হাতিমে কাবার গেইট বন্ধ করিলায়। ইতা বউত দিন থাকিয়া, এবলা তো আর কান্দা উলিতে দের না। আল্লাহ, আমাদের জন্য তুমার ঘরখান উন্মুক্ত করিয়া দেও, আমাদের জন্য তুমার ঘরখান উন্মুক্ত করিয়া দেও। ইয়া আল্লাহ, তুমার হাবিবর এতিম উম্মতদের জন্য উন্মুক্ত করিয়া দেও, কইলে আমিন কও। এই বয়তুল্লাহ শরীফ আল্লাহর বন্দা যায়, আর ইতমিনানর সাথে আল্লাহর ঘরর চৌকাঠ ধরিয়া কান্দিতো ফুরসত পায় না, সুযোগ পায় না, সুযোগ পায় না। ও ভাই, ইটা আমরার অপরাধর কারণে, আমরার গুনার কারণে আল্লায় আমরারে তার ঘর থাকি দূরে সরাইয়া দিছে। আমরা যুদি আবার সংশোধন অই যাই, তে আল্লায় ফিরাইয়া হিরিবার তার ঘরো জাগা দিলাইবো। ঠিক না বেঠিক? ঠিক না বেঠিক? মুহতারাম হাজিরিনে কেরাম, উম্মে হানির ঘর থাকি হাতিমে কাবাত আইছইন আল্লাহর রসুল, আর হাতিমে কাবাত থাকি জমজম কুয়ার পারো। সুবহানাল্লাহ। জমজম কুয়ার পারো, আল্লাহু আকবার, কও আল্লাহু আকবার। হ্যাঁ, জমজম কুয়া। ই পানি ফুটাইন্তর মধ্যে আমার আল্লায় এমন মাওয়াদ রাখিয়া থইছে, বৈজ্ঞানিক অকল হয়রান যে ই কি জাত পানি রে বা, এখানে বছরকে বছর থইলেও নষ্ট অয় না। আর ই পানি খাইলিলে এমনে সাধারণত আমরাও দেখইন জানি, পানি পান করছইন একজরা বেশ করি গরমর মাঝে, এর বাদে যুদি দৌড়াইন, তে পেটর মাঝে কল্লার কল্লার ডাকে। ঠিক না বেঠিক? জমজমর পানি এখানে যা পেটে ধরে সারা পান করি দেখিয়া দৌড়াইও, এক জরাও লড়াচড়া নাই, লড়াচড়া নাই। আর যে বন্দায় যে নিয়তে হাছার এখলাসর সাথে ই পানি পান করিলায়, আল্লায় তার মকসুদরে পুরা করি দেয়। অউ জমজম কুয়ার পারো নিছইন আল্লাহর রসুলরে, আর নিয়া আল্লাহর রসুলর অপারেশন। অপারেশন নবীজির তিনবার অইছে, আর কেউ কইরা চাইরবার অইছে। দোস্ত অকল আর বুজুর্গ অকল, ই তিনবার অউক আর চাইরবার অউক, আল্লাহর রসুলর অপারেশন জমজম কুয়ার পারো নিয়া অইছে কেনে? সফর অইতো লাম্বা, ইলাখান লেয়ার অতিক্রম করিয়া যাওয়া লাগবো, যেখান ঠান্ডা বরফ বানাইলিবো, ইলাখান কিছু লেয়ার আছে যেখানাইন গরম জ্বালাইলিবো। ইতা সারা সহ্য করবার জুকা বানাইয়া তার হাবিবরে সফরো রওয়ানা দেওয়া। দেখইন জানি আমরার দেশেও তুমার পাইলট যেইন তাইন আছইন, তাইন তাইন ফ্লাইটো উঠবার আগে কিছু ট্যাবলেট আছে, তাইন তাইন খাইন। কারণ যে লেয়ারো যাওয়ার বাদে কিছু যুদি শরীলর মধ্যে পরিবর্তন আয়, তা অইলে সমস্যা অইতো পারে। এর কারণে তারারে মেডিকেল চেকআপ করিয়া অতা ঔষধ খাওয়াইয়া এর বাদে তুমার ফ্লাইটর স্টিয়ারিংও ধরবার সুযোগ দেয়। কারণ হি স্তরো যাওয়ার বাদে মাধ্যাকর্ষণে লাগাল পাইলায়, আবার কারণ 35,000 ফিট উপরে, 35,000 ফিট উপরেদি তারা দৌড়ায়। ই সময় আপনার মোবাইলর নেটওয়ার্কেও পায় না, সুবহানাল্লাহ, ই আরক জগৎ। হনর উপযুক্ত করিয়া তারারে তুলে। আমার আল্লায় তার হাবিবরে দাওয়াত দিয়া নিতো, কয়, ঠান্ডাও জারতা পারতা, গরমও জারতা পারতা, আগে অতা মেডিসিন ইউজ করাইয়া আমার হাবিবরে উপযুক্ত বানাইয়া লইয়া যাইতা অইলে আমার হাবিবর কুনু কষ্ট অইতো না। অউ তো জমজম কুয়ার পারো নিয়া অপারেশন। অপারেশন করছইন কিলা ডাক্তর অকলে, সুবহানাল্লাহ। আর অপারেশন করতিয়া তুমার হৃদপিণ্ডরে বার করিয়া ধইছইন কিতা, আর কি জাত পানি দি ধইছইন, কি জাত মেডিসিন দি ধইছইন, এরপরে কি জাত মেডিসিন লাগাইয়া ইটারে আবার জাগাত ফিট করিয়া দিছইন। সৈয়দুল মুরসালিনে নিজে বয়ান ফরমাইন, "মুলিআ বিল ঈমানি ওয়াল হিকমা, মুলিআ বিল ঈমানি ওয়াল হিকমা।" কও আল্লাহু আকবার। আল্লাহর রসুলে ফরমাইন, আমার হৃদপিণ্ডরে ডাক্তর সাব অকলে বার করিয়া কাটিয়া, আর এর বাদে তুমার সোনার পাত্রর মধ্যে থইছইন, আর জমজমর পানি দিয়া ধইয়া, আর মেডিসিন লাগাইছইন, ইমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া জাগাত ফিট করি দিছইন। এর কারণে তো রে ভাই, আমার নবীর চেয়ে বড় বৈজ্ঞানিক কেউ হইতে পারে? মাতো না, পারে? আমার নবীর চেয়ে বড় বৈজ্ঞানিক কেউ হইতে পারে না। কারণ আমরার নবী ঊর্ধ্ব জগৎ থাকি আইবার সময় আমরার লাগি লইয়া আইছইন রহমত, অর্থাৎ সালাত, ঠিক না বেঠিক? আর নীল আর্মস্ট্রং গেছলা ঊর্ধ্ব জগতো, এরাও নিচর আসমানর নিচে, নিচর আসমানর নিচে। আল্লাহু আকবার। আর কানো গেছলা? চান্দো, কইরা নানি? এবলা ইখান লইয়া কিছু ঠেলাঠেলি লাগি গেছে। হাছাউ গেছলা না মিছা গেছলা, তারার মাঝে মাইর লাগি গেছে। সুবহানাল্লাহ কও না। চান্দো গেছইন, হায় হায় কমর, কমর চন্দ্র যেটা, ইটা এমন এক আল্লাহর দেওয়া নিয়ামত, আল্লাহু আকবার। তার নিজস্ব কুনু আলো নাই, চন্দ্রর নিজস্ব কুনু আলো নাই। লা নূরা লিল কমর, কমরের জন্য কুনু আলো নাই, বরঞ্চ তাইন মুস্তাফাদুম মিন নূরি শামস, তান মাঝে আলো আইছে সূর্যর আলোর থাকি। কউক্কা সুবহানাল্লাহ। সূর্যর আলো চন্দ্রর উপরে পড়ে। যখন জানি আপনার বাড়ির ড্রেসিং টেবিলর সামনে গিয়া খাড়া অইছইন, আর লাইট মারছইন ড্রেসিং টেবিলর বায় টর্চ লাইট, দেখবায় অন থাকি, গ্লাস থাকি একটা আলো বারইয়া আপনার ওয়ালো পড়ছে। ঠিক না বেঠিক? মাতো না? অলাখান চন্দ্রর নিজস্ব কুনু আলো নাই, অউ সূর্যয় যে আলো দেয়, অখনাইন দিয়া তাইন আলোকিত অইন। তবে আমার আল্লায় যেন ই চন্দ্র ইটা আমাদের জন্য নিয়ামত বানাইয়া দিছে, সুবহানাল্লাহ। আমরা যে ফল ফ্রুট যেটা খাই, ফল যে পাকে, এই চন্দ্রর আলো না পাইলে ফল পাকিতো পারে না। এখন কুন ফল কি পর্যন্ত টেম্পারেচারর জুকা তুমার গরম অইলে ইটা পাকিয়া আইবো, চাকিয়া অন থাকি, চান থাকি আমার আল্লায় দেওয়াইয়া দেয়। কারণ এক সমান গরম অইগেলে জারিয়া উঠা সম্ভব নায়। আপনার গরম পানির দরকার, আপনে গরম পানি গরম করিয়া কুল্লি কররায়, আপনার নতুন বাইচ্চা জন্ম নিছে, 1 বছর অইছে না, তারে যুদি অউ জাত গরম পানি দেও, জিবরা জ্বলি দিবো, ঠিক না বেঠিক? হাওটাও গরম, আওটাও গরম, ইটার উপযুক্ত করিয়া দেওয়া লাগে। আমার আল্লায় কে কতখান পাইতা অউ চান্দর মাধ্যমে অতা বাটিয়া সুন্দর করিয়া স্তর বাই স্তর দিয়া দেইন। কউক্কা সুবহানাল্লাহ। হায় রে হায়, চন্দ্রর নিজস্ব কুনু আলো নাই, চন্দ্রর নিজস্ব কুনু আলো নাই। আর সূর্যর আলোর থাকি আলোকিত অইয়া থাকইন। আর ইতা ইবার বৈজ্ঞানিক অকলে কইরা নানি, বুলে তে দুনিয়া যে গ্রহ যেটা আছে, ইটার থাকি 13 লক্ষ গুণ বড় অইলো সূর্য। কত লক্ষ গুণ? ইতা আমরা কইয়ার না, বৈজ্ঞানিক অকলে কইরা। আর আসলে সূর্যরে মাপিবার মতো কুনু শক্তি কেউরর নাই, একমাত্র আছে আল্লাহ। ইটা একটা আন্দাজ করি তাইন তাইন কইরা। যেলাখান কিছুদিন আগ পর্যন্ত মুরব্বি যেইন তাইন আছইন, এইন তাইন বুঝ পাইতরা বালা দিনে স্কুলো পড়িছইন বুলে তে পৃথিবীর চতুর্দিকে সূর্যয় ঘুরে। কতদিন বাদে বৈজ্ঞানিক অকলে কইছইন, "না, সূর্যয় না, পৃথিবীয়ে ঘুরে।" আর হউ সময় থাকি মুল্লাইন্তে কইয়া আইতরা বুলে তে কুরআনো আল্লায় কইয়া দিছইন, হকলে ঘুরে। সুবহানাল্লাহ কও না। এবলা জাগাত আইছইন, অতদিন আছিল সম্ভাবনা, এখন তাইন তাইন এখন জিও হয়। হকলতায় যার যারির কক্ষপথে দৌড়ার, কেউ নিশ্চিন্তা বওয়াত না। সুবহানাল্লাহ কও না। কুল্লুন ফি ফালাকিন ইয়াসবাহুন, কুল্লুন ফি ফালাকিন ইয়াসবাহুন। কও আল্লাহু আকবার। হায় রে হায় সূর্য। ও ভাই, অউ যেন আমার আল্লায় এক সূরাও নাজিল করি দিছইন নানি, ওয়াস সামাই যাতিল বুরুজ, ওয়াল ইয়াউমিল মাউউদ, ওয়া শাহিদিন ওয়া মাশহুদ। ওয়াস সামাই যাতিল বুরুজ, ওয়াল ইয়াউমিল মাউউদ, ওয়া শাহিদিন ওয়া মাশহুদ, ওয়াল ইয়াউমিল মাউউদ, ওয়া শাহিদিন ওয়া মাশহুদ। সুবহানাল্লাহ। হায় রে, যাও, কিদিকে মাত গেলে গেলাম, পয়সব দুস্ত অকল আর বুজুর্গ অকল, তো আল্লাহর রসুলর অপারেশন করছইন ডাক্তর সাব অকলে, আর মেডিসিন লাগাইয়া দিছইন ইমান আর বিজ্ঞানর শক্তি দিয়া। সুবহানাল্লাহ কও না। এর কারণে তো নবীজির জমানার আদনা এক একটা আমল নিয়া বর্তমান বিশ্বর বৈজ্ঞানিক অকলে গবেষণা করিয়া কইন, দুয়াই আল্লাহ, যে সময় বিজ্ঞানর বি আছিল না, অউ সময় মোহাম্মদ সাব থাকি যেতা দেখা যায়, ইতা সারাত বিজ্ঞান বড়। নাসাই শরীফর রিওয়ায়ত, হাত্তাল খেরাতা, হাত্তাল খেরাতা। আমরার নবী, অউ নবী, যে নবীয়ে বাথরুমো বইতাম কিলা, অউখান শিক্ষা দিয়া গেছইন। বাথরুমো বইতাম কিলা, অউখান কিতা শিক্ষা দিয়া গেছইন। আপনে যেন বাথরুমো গিয়া বইতা যে সময়, দুইও পাওর মাঝে কুন পাও চাপ দিতায় বেশি, অউখানতা বয়ান করি দিছইন। জুরে কউক্কা সুবহানাল্লাহ। কোনো একটা ক্ষেত্র নাই যে ক্ষেত্রে তুমি অগ্রসর অইবায় আর সৈয়দুল মুরসালিন থাকি আদর্শ নাই, ইলাখান কোনো ক্ষেত্র নাই। বাথরুমো গিয়া বইবায় কিলা, অউখানোর আদর্শ আমরার নবী আমরার লাগি থইয়া গেছইন। কইন দুইও পাও তো 2 কমেটর উপরে রাখলায়, আর এর বাদে তুমি যেন ময়লা আনলোড করবার লাগি বইলায়, ই সময় তুমি দুইও পাওর মাঝে আল্লাহর রসুলে কইন বাউ পাও চাপ দিও বেশ। সুবহানাল্লাহ কও না। এখন বৈজ্ঞানিকে কইন পাও তো দুইও খান, পাও তো দুইও খান। ইনো নবী সাবে ই বাউ পাওর উপরে চাপর কথা কইন কেনে? লাগাও রে গবেষণা, লাগাইছইন তারা গবেষণা, গবেষণা করি কইন না, ঠিক আছে তো। সুবহানাল্লাহ কও। ঠিক আছে তো, বলে, কিলা ঠিক আছে? বলে, তে খাদ্যর বস্তা যেগু ইগু বাম সাইডে, আর ই পাও চাপ দিলে বস্তাত আইয়া চাপ পড়ে আর ট্যাঙ্কি সহজে আনলোড অয়। সুবহানাল্লাহ কও না। তে দেখা যায় হকলতাত বিজ্ঞান ভরা। একবার কও না আল্লাহু আকবার। হকলতাত কিতা ভরা? বিজ্ঞান। অইবো না কিলা? আমরার রসুলর হৃদপিণ্ডরে ধইয়া ডাক্তার সাব অকলে যে মেডিসিন লাগাইয়া দিছইন, ই মেডিসিন কিতা? মুলিআ বিল ঈমান ওয়াল হিকমা। ঈমান আর বিজ্ঞানর শক্তি দি পরিপূর্ণ করিয়া আমার আল্লায় হৃদপিণ্ডরে তার ডাক্তার অকল দিয়া জাগাত ফিট করাইয়া দিছে। অপারেশন শেষ, সফরো রওয়ানা। গিয়া যাত্রা বিরতি অইলো বায়তুল মকদিস। কুন জাগা? মাতো না, কুন জাগা? সুবহানাল্লাযী আসরা বিআবদিহি লাইলাম মিনাল মাসজিদিল হারাম ইলাল মাসজিদিল আকসা আল্লাযী বারাকনা হাওলাহু, আল্লাযী বারাকনা হাওলাহু, আল্লাযী বারাকনা হাওলাহু। ইটার চতুর্দিকে খালি বরকত আর বরকত। আইজ মুসলমান অকল আমরা পিছনে পড়িয়ার কিতার লাগি? কোরআন নিয়া আমাদের গবেষণা নাই। আমরা এখন তুমার মৌজর মাঝে যে সমস্ত মুসলমান কান্ট্রি অকল আছে আর ধনী রাষ্ট্র অকল আছে মুসলমানর, তাইন তানর মৌজর মধ্যে আছইন, ঠিক না বেঠিক? কোরআন লইয়া গবেষণা করবার ফুরসত নাই। ইয়াহুদ নাসারা অকলে তারা গবেষণা করের, তারা কয় রে কোরআনো আল্লায় কইছে, আল্লাযী বারাকনা হাওলাহু, বায়তুল মকদিসর চতুর্দিকে বরকত, আল্লাহর কথা মিছা অইতো পারে না, অতএব ইখানরে দখল ছাড়া করা যায় না। যে কোনো মূল্যে বায়তুল মকদিসরে দখলে রাখতে অইবো। এর কারণে চক্রান্ত করিয়া ইহুদি অকলে বায়তুল মকদিসরে দখল করিয়া লইয়া বইছইন, ঠিক না বেঠিক? কেনে তারা গবেষণা করিয়া দেখছে, আল্লাযী বারাকনা হাওলাহু, কোরআনো আল্লায় কইছইন, আল্লাহর কথা মিছা নায়, আল্লাহর কথা সারা হাছা। সুবহানাল্লাহ কও না একবার। কারণ আল্লাহ রসুলে যেটা কইছইন, ইটার মাঝে কোনো সন্দেহ নাই, ইখান তারাও বুঝ পাইন, তারাও কিতা করইন? বুঝ পাইন। যেলাখান হযরতে সাদ রাদিয়াল্লাহু তাআলা আনহু আইছলা নানি মক্কা, আর মক্কাত আওয়ার বাদে তাইন তো অইলা আনসারি সাহাবী অকলর এক সর্দার, আর মক্কাত আওয়ার বাদে উমাইয়া ইবনে খলফ অইলো তান বন্ধু, এর আগর জমানার, ইসলামর আগর জমানার বন্ধু, আর পরবর্তীতেও তান তানর বন্ধুত্ব রইছে। উমাইয়া ইবনে খলফ যখন তুমার শাম দেশো যায়, মদিনা অইয়া যায়, যাইবার সময় সাদর বাড়িত গিয়া মেহমান উঠইন, আর সাদ মক্কাত আইলে তাইন তান বন্ধু উমাইয়ার বাড়িত মেহমান উঠইন। এইবার হযরতে সাদ আইছইন, মেহমান অইছইন তান বন্ধুর বাড়িত, আর নাস্তা উস্তা করিয়া হারলে গফসফ করিয়া কইতরা, আইছি তো বউত দিনে, পরিবেশ প্রতিকূলে নাই, আমি আইছি আল্লাহর ঘরখান তোয়াফ করতাম। ও বন্ধু, কুন সময় বারইলে নিরাপদে তোয়াফখান করতাম পারমু? কারণ আবু জেহেলে খবর যুদি পাইলায়, তা অইলে অইগু তো বিরোধী দলর, অতএব এগুরে চুপ পালাই দেও। এখন কুন সময় বারইলে নিরাপদে তোয়াফখান করতাম পারমু, আপনে কইয়া দেউক্কা। তখন উমাইয়া ইবনে খলফে কইলো যে, দুইফরির টাইমে তো আমরার দেশর মানুষ ঘরর বারা বারয় না, কারণ ই সময় টাটারি মার্কা রইদ থাকে। কিতা থাকে? টাটারি মার্কা রইদ থাকে, হকল ঘরর ভিতরে। তখন এবলা না এসি বেশি বার অইছে, হি জমানাত তো এসি বেশি কুন্তা আছিল না, ঘরর ছায়াত গিয়া হকল ই সময় থাকতা, বারা বারইতা না ঘরো। অউ সময় বারইলে নিরাপদ অইবো, আর তুমি গিয়া তোয়াফ করিলিতে পারবায়। উমাইয়ারে কইলো, বন্ধু, তা অইলে অউ সময় আমরা বারই যিমু, আর তুমি তো আমার লগে থাকবায়, আর আল্লাহর খালা ঘর তোয়াফ করিলিমু। সুবহানাল্লাহ কও না। বারইছইন যেমনে উমাইয়া ইবনে খলফর লগে হযরতে সাদ রাদিয়াল্লাহু তাআলা আনহু তান বন্ধু, আর আল্লাহর ঘরো যাইতা পথো গিয়াউ পাইন ডাকাইত উবাত। যেন বাঘর বয়নো রাইত অয়, কইন না নি বা? মাতো না, যে ডাকাইতর কারণে দুইফরি টাটারি মার্কা রইদো বারইতরা, অউ ডাকাইত সামনে। জিকাইছে, "মান মাআকা ইয়া আবা সফওয়ান?" উমাইয়া ইবনে খলফর কুনিয়ত অইলো আবু সফওয়ান। কইন, "মান মাআকা ইয়া আবা সফওয়ান?" ও আবু সফওয়ান, তুমার লগে এইন কে? তখন উমাইয়া ইবনে কয়, "এইন আমার মদিনার বন্ধু সাদ।" বলে, "তো ধর্ম ত্যাগী অগুনি।" নাউজুবিল্লাহ কও না, নাউজুবিল্লাহ কও না। যা, যুদি আইজ উমাইয়া ইবনে খলফর লগে অইতো না, তে নিরাপদে তোয়াফ করতে পারলে না। অউ অলা কইলিছে, অলা কিতা করছে? কইলিছে। কিন্তু মুসলমান এমন এক জাতি, হাছারর যুদি তার ভিতরে ইমান থাকে, তে আল্লাহ ছাড়া কেউররে ডরায়। डरना है तो एक अल्लाह से डर, मरना है तो उसकी राह में मर। ঠিক না বেঠিক? হযরতে সাদে কইন দি, আমার হায়াতর মালিক আমার আল্লাহ, আমার মউতর মালিক আমার আল্লাহ। আর অনো হে কি জাত পাওয়ারি মাত মাতিলো, কই উঠিয়া বুলে, তে এর লগে না অইলে আমি নিরাপদে তোয়াফ করতাম পারলাম না নে। আমিও ইলা ধৈর্য ধররা বেটা নায়, আমিও ব্রেক ফেল করিয়া মাতি দিয়া। উঠিয়া কইন রে, উমাইয়া ইবনে খলফরে আবু জেহেলে যে আওয়াজে কইছে, এর থাকি চূড়ান্ত উঁচা আওয়াজ দিয়া কইন, খবরদার, শাম যাইবে না নি, হনো খবর লইলিমু। উমাইয়া ইবনে খলফ কয়, বন্ধু, এইন আমরার সর্দার। লায়া মাতো। সুবহানাল্লাহ। বলা সর্দার না আরো কুন্তা অই যায় না কেনে? আল্লাহ রসুলর বিরোধিতা করবার আমি মুসলমান, আর নিয়ন্ত্রণে থাকিয়া মাতিমু, অইতো পারে না, আমি কইমু ইলা জুরে আওয়াজ দিয়া। অউ যে সময় কইছে উমাইয়া ইবনে খলফে, এইন আমরার সর্দার, লায় মাতো, অউ সময় হযরতে সাদ কইন, বন্ধু, তুমার কথা আমরার নবীয়ে কইছিল, তুমারে শেষ করবা। সুবহানাল্লাহ কও না। আমরার নবীয়ে কইছইন, তুমিও শেষ অইবায় মুসলমানর আতো। ইখান হুনিয়াও কয়, নবী মুহাম্মদে কইছইন নি, আমি অলা মাইর মরমু তুমরার আতো? আইচ্ছা, কছাইন মক্কাত না মদিনাত? কয়, ইতা তো কইছইন না, ইতা তো কইছইন না। এখন কয়, তে আর রেবো, আমি আর আমার মক্কার এরিয়ার বারা যাইতাম না। কারণ ইনো আইয়া তো মুহাম্মদর বাহিনীয়ে কুন্তা করতে পারতে না, আমি আর এরিয়ার বারা যাইতাম না। অউ হে সংকল্প করিলিছে, হে কিন্তু নবীরে নবী বিশ্বাস করে না, আল্লাহরে আল্লাহ বিশ্বাস করে না। এর বাদে মুহাম্মদে কইছইন আমারে শেষ করবা, ইখান শুনলো না হাছা, কয় আমি আর মক্কার বারা যাইতাম না। বদরর জেহাদর ডঙ্কা যখন বাজিল, আর হিবায় থাকি আবু সুফিয়ানে যেমনে তুমার প্রতিনিধি ফাটাইছইন, আর ইগিয়া আইয়া তুমার মক্কার পাহাড়ো উঠিয়া কাপড় চোপড় ফাড়িয়া যেমনে চিল্লানি বালাইছে, বুলে, তে তুমরা আবু সুফিয়ানরে বাঁচাইতায় যুদি চাও, আর তুমরার সম্পদ যুদি রক্ষা করতায় চাও, তড়িৎ গতিতে তুমরা প্রস্তুতি লইয়া বদরর ময়দানর দিকে আগ বাড়ো, কারণ ইনো মুহাম্মদর বাহিনী আটকাইলিতরা। আবু জেহেল সহ হুলস্থুল আরম্ভ অইছে, যার যেতা আছে সারা নিয়া জমা করো, আমরা যাইতাম এখন, আমরার ই ভাইরে উদ্ধার করাত। উমাইয়া ইবনে খলফ কয়, আমি যাইতাম না। কিতার লাগি যাইতায় না? বুলে, তে যাইতাম, আমার বন্ধুয়ে কইছে, মুহাম্মদে কইছইন, আমারেও শেষ করো, আমি যাইতাম না। এখন তো মুটেও বারয় না। এখন হে তো একজন ফাতি নেতা, ফাতির নেতার লগে তো আরো কিছু ফাতি নেতা থাকইন নি না থাকইন না? এখন তার লগে আরো কিছু কইন না, তে আমরাও যাইতাম না। আবু জেহেলে দেখলো শরীর খারাপ করিয়া, কয় রে না, আমি যাই গিয়া উমাইয়া ইবনে খলফর বাড়িত। আইছে বাড়িত আইয়া কয়, নেতাজি, আপনে কিতা বাতাস পাই যাইতা না, যাইতা না, কিতা বিষয়? বুলে, তে না, বিষয় অইলো মুহাম্মদ সাবে কইছইন আমারেও তারা মারবা, এর কারণে আমি আমার বাড়ির এরিয়ার বারা যাইতাম না। ইসলাম কবুল করছে না, এর বাদে নবীর কথা ইখান হাছা, ইখান পুরা বুঝ পায়, ইখান পুরা বুঝ পায়। সুবহানাল্লাহ কও না, আরো জোরে কও না সুবহানাল্লাহ। অউ তো তুমার যেমনে খালি ইখান কইছে, আবু জেহেলে কইলো, ভাই হুনো, তুমি যুদি যাও না, তে তুমার দেখা দেখি আরো কত করে পড়বা, আর তুমি একজন নেতা অইয়া অতা কাপুরুষি করতায়, অতা মানিয়া নেওয়া যায়নি। হ্যাঁ, একান্তভাবে তুমারে কইয়ার, সবচেয়ে তেজি একটা ঘুড়া তুমারে দিলাইমু লইয়া, আর অগু তুমার কান্দাত সব সময় রাখিলিবায়, আর বেতাল বুঝ পাও যুদি আমরা সারারে ফালাইয়া তুমার জান লইয়া পারো। উমাইয়া ইবনে খলফ কইল, তে আর দা যেতা বাটো আছে। অউ ঘুড়া উড়া রেডি করিয়া এখন বাড়িত ঘরো গিয়া হামাইয়া তার স্ত্রীরে কইছে, ও আমার স্ত্রী, আমার যুদ্ধর পোশাক উশাক অতা দেও। স্ত্রী যখন কিতা আমার জামাই সাব, তুমার ইয়াসরবি বন্ধুর কথা ফাউরিলিছো। সুবহানাল্লাহ কও না। উমাইয়া ইবনে খলফে কয়, না বে, হকলতা ইয়াদ আছে, আমার লগে ইলা তেজি ঘুড়া আছে, তুরা বেতালা বুঝ পাই দিতে দৌড়িয়া আমি দৌড়িয়া আই। আর বাকি ঘুড়া যেনো রাখাত নিবা, উট যেনো রাখাত নিবা, আবু জেহেলে কইছইন, আমার ইগু হিনো নিতা নায়, আমার ইগু আমার লগে থাকবো, এর কারণে চিন্তা করিও না, আমি আইমু ফিরিয়া। তে অউ যে মুহাম্মদর উপরে ঈমান আনছে না, এর বাদে মুহাম্মদর কথা ইখান হাছা অইবো, ইখান পুরা বিশ্বাস আছে, আছে না নাই? আছে।